청진을 하기 전에 손에 있는 엔티바이오디나 뭐 스럼보스 혹은 그 폰도스에 있는 그 코튼볼, 줄어든 뭐 코튼 모양 이런 걸 체크할 수도 있는데 해머리지. 청진을 할 때는 그 디아스톨릭 시에 AR하고 MS가 갈 때 이제 숨을 마시고 뱉고 숨을 마시고 뱉고 하시면서 숨을 우선 마시고 참고 가만히 계세요 하면서 AR을 체크하고 그리고 동시에 이제 그 레프트 스토너면서 레프트 리플 하방에서 MS를 체크하게 된다. 숨을 마시고 뱉고 하게 되면 이제 사람이 좀 진정이 되는데 숨을 크게 마시고 참으면은 순간적으로 그 산소 교환된 것이 하트로 안 들어오니까 중엽으로만 피가게 된다. 그래서 머리 쪽 혹은 그 롱 쪽으로 이제 숨을 참고 있으면 그 피가 많이 가게 되는데요. 그러면 이제 그 커먼 캐로티드 아터리 벌브라든가 베너스 리턴이 많아지게 되면은 그 CNS에서 이거 하이퍼텐션이 된 모양이네 해가지고 그 파라를 작용해가지고 그 베이거스 너브에 해가지고 하트레이트가 떨어지면 혈압이 떨어지게 된다. 이것을 갖다 발혈과 매뉴에이브라고 하는데 뭐 다이빙 이펙트라든가 커먼 캐로티 마사지 할 때 안구 마사지. 형태가 나타나고 그리고 고혈압 있는 사람들은 대개 이제 아이트리얼 파이브레이션이 많이 생겼을 때 ANO드와 AVNO드를 다 억제하는 그 베타 블로커서도 좋지만은 AVNO드를 억제하면서 그 AVNO드를 억제해가지고 하트레이트를 천천히 뜨게 해주면서 동시에 칼슘을 갖다가 세포 안에 유지하게 돼가지고 수축을 강하게 하는 디지탈리스를 많이 쓴다. 디지탈리스의 역할이라는 것은 디폴라이제이션이고 리폴라이제이션을 억제해가지고 소디움, 포타슘, ATPa를 억제하기 때문에 그 포타슘이 셀 밖으로 나오지 않게 되니까 혈액 내에 포타슘량이 적어지고 이거와 이렇게 그 상호작용하는 칼슘이 대신 많아지게 된다. 이제 리폴라이제이션 안 되니까 하트레이트가 떨어질 수밖에 없다. 전도가 안 되니까. 그리고 셀 안에 있는 그 소듐과 같이 들어간 칼슘이 지속적으로 마이크로 파이브를 수축시키니까 수축이 강하게 유지되는 것이다. 일반적으로 고혈압 환자들은 그 키드니에서 물을 많이 흡수해가지고 혈관에 이제 그 압력이 세진 것인데 물을 흡수하면서 동시에 소듐이 들어올 수밖에 없다. 그 반대적으로 보상작용으로 이제 포타슘이 밖으로 나가게 되는데 그래서 고혈압 환자들은 대개 이제 그 포타슘이 상당히 떨어지게 되니까 이것을 줄 체크해야 되고 그리고 이제 혈압이 높을 때 선택적으로 우리가 이제 CRF가 있는 환자들이라든가 고혈압이 심한 사람한테 그 다이어트에 쓰게 된다. 뭐 타티라 뭐 퓨로사마이드 같은 경우에 포타슘이 떨어뜨리는 것을 쓰면은 기왕에 떨어져 있는데 더 떨어지게 하는 것이니까 이런 경우를 잘 체크해가지고 스파이널 록터가 그 이런 것을 교대로 쓰게 한다든가 이렇게 그 고혈압 환자, 그 심혈관 환자들은 그 혈액 중에 포타슘량이든가 칼슘량이 서로 그 반대작용을 하니까 체크하고 포타슘이 많다는 것은 그만큼 산성이 높아가지고 그 애시도시스가 오른쪽으로 기울어졌다는 것이니까 이때는 칼슘을 넣어가지고 포타슘이 세 안에 들어가게 한다든가 여러 가지 포타슘이 많은 것에 대한 단기별로 이 게이지 변화에 따른 단기별 그 투여량을 조절해야 된다. 그 셀 내에서는 소듐 포타슘이 반대가 되고 셀 밖 혈관에서는 그러니까 칼슘 그러니까 수소이온하고 칼륨하고 칼슘하고 서로 이제 보완작용하는데 마그네슘이 조절하고 그 포타슘의 정상량은 3.5 내지 5.3인데 5.7 이상을 갖다가 CRF라고 하고 뭐 5.3부터 5.5까지는 음식 조절한다든가 바나나 시금치 같은 거 덜 먹고
이뇨제를 쓴다든가 이렇게 해가지고 이렇게 많은 양을 조절할 수가 있고, 이 게이지 변화는 없다. 그러나 이제 이 게이지 변화가 나타나는 것은 T가 올라가고 QRS가 이렇게 넓어지는 것이 이제 되게 좁아지는 것이 5.5하고 6 사이다. 이때는 이온 교환 수지 HSO3라든가 이거 흡수하게 하고 비본, 소듐이라든가 칼슘, 중탄산 해가지고, 그 다음에 6하고 7 사이에서는 T가 올라가고 QRS가 이제 벌어진다. 이때는 이제 포도당 10%, 포도당을 넣으면 인슐린이 나오니까 인슐린 한다든가 해가지고, 그 ATP를 갖다가 ADP로 만들면서 이때 이제 에너지와 칼슘이 나오는데, 이 칼슘으로 인해 가지고 이제 포타슘을 이렇게 조절하게 하고, 7 이상 되면은 상당히 QRS가 커지면서 뭐 이렇게 소막이 될 수가 있는데, 이때는 이제 CaCl2 제설제를 쓴다든가 혹은 다이알리시스를 하게 되고, 그다음에 8 이상, 9 이상, 뭐 10 이렇게 되는 경우도 있다. 메타보릭이든지 레스피레이터리 애시도시 상태를 갖다가 알칼리시스로 이렇게 평형을 왼쪽으로 이동시켜줘야 되는 것이다.